낙산 바다에 아픈 사람이 있어서 기도하러 갔어요. 예배 보고 기도하는데 환상이 보이고 성령 임재가 뜨거웠어요. 예배 후에 바다에 가서 놀았는데 물고기떼들이 보이더니 파도가 제 발 앞에 물고기를 던져줬어요. 너무 놀라웠죠. 이런 일은 처음이라며 다들 놀라워 했어요. 파닥거리는 물고기를 주워서 부침개 부쳐서 맛있게 먹었답니다. 기도하러 일부러 왔다고 하늘이 보내준 선물 같았어요.